ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާޔާ ތަޢުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދަ އެންމެހާ ވާދަވެރި ވާހަކަދެއްކުންތެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދުނިޔޭގެ ދެވަނަ ބޮޑު ހަނގުރާމައިގަ ފަރަންސޭސި ވިލާތުގެ ހަތަރު ކިޔަވާ ކުއްޖަކު ލަކްސް ހައުސް ނަމަކަށް ކިޔާ ހޮހޮޅަޔަކަށް ވަދެވުނު. އެ ހޮހޮޅައިން އެމީހުނަށް ފެނުނީ ކުރެހުމެއް. ތާރީހު ދިރާސާ ކުރާ ބޭފުޅުން މި ކުރެހުން ދެނެގަތުމަށްފަހު ވިދާޅުވީ އެއީ މުޅި ދުނިޔޭގަ ވެސް އެންމެ އިހުގެ އެންމެ ތާރީހީ ކުރެހުން ކަމަށް. ކުރެހުން ދިރާސާ ކުރާ ބޭފުޅުން އެ ކުރެހުން ބެއްލެވުމަށްފަހު ވިދާޅުވީ، އެއިން އެމީހުންގެ އެތައް ވާހަކަތަކެއް ބުނެދޭ ކަމަށް. ޝިކާރަކުރި ވާހަކަތަކާ ރަސްރަސްކަލުންގެ އެތައް ވާހަކަތަކެއް އަޅުގަނޑުމެންނާ ހިސާބަށް އެބަ ބުނެދޭކަން. މިއީ ދުނިޔޭގެ އެންމެ އިހުގެ ކުރެހުން ކަމަށްވީއިރު، މިއަދު އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށް ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންގެ ގައުމުން އެންމެ ގިނައިން ވާހަކަތަކެއް ބުނެދޭ އެންމެ އިހުގެ އެއްޗަކަށް އޮތީ އަޅުގަނޑުމެންގެ ލޯމާފާނު. މިއަދު އަޅުގަނޑުމެންގެ ލޯމާފާނުތަކުން އެތައް ވާހަކަތަކެއް، އެތައް އިބުރަތްތަކެއް، އެތައް ފިލާވަޅުތަކެއް އެބަ ބުނެދޭ. ސުވާލަކީ، ކޮބާ ހެއްޔޭ ލޯމާފާނު އަޅުގަނޑުމެންނަށް ކިޔާދޭ ވާހަކަތަކަކީ؟ މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ލޯމާފާނުތަކުން ކިޔާދެނީ މި މައުޟޫޢަށް. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ބަލާލާނީ ލޯމާފާނުތަކުން ކިޔާދޭ އެންމެ ފުރަތަމަ ވާހަކައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ހުނަރުވެރިކަމާ ވިސްނުންފުޅު ތޫނުކަން އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ. އެ ލޮއެފޮތިތައް އަޅުގަނޑުމެންނާ ހިސާބަށް ކޮށާ ކަނޑާ ނަގައިގެން ގެނެއްސަ އެހުރި ބައްޓަމުން އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ އެއީ ހުނަރުވެރި ބައެއްކަން. ފަންނިއްޔާތުގެ މިހާރު ގެންގުޅޭ މޮޅެތި ވަސީލަތްތައް ނެތް ޒަމާނެއްގަ އެހާ އެއްވަރަށް، އެހާ ރީތި ބައްޓަމަކަށް އެ ކޮށާ ކަނޑާ ނަގާފަ ހުރުމުން އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ އެއީ ހުނަރުވެރި ބައެއްކަން، އެއީ ފަންނުވެރި ބައެއްކަން. އަދި މި ޖީލާ ހިސާބަށް އެ ލޯމާފާނުތައް ފޯރުކޮށްދެވުމަށްޓަކާ ކާބަފައިން ކޮށްފަވާ ބުރަ މަސައްކަތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެއީ ވިސްނުންފުޅު ތޫނު ބައެއްކަން، އަޅުގަނޑުމެންގެ ޖީލާ މެދު ވިސްނާ ފިކުރު ކުރި ބޭބޭފުޅުންކަން. ބޭރު ގައުމުތަކުގަ ޖަމަލުގެ ހަމާ ބަކަރި ހަމުގަ ލިޔެގެން އައިއިރު އަޅުގަނޑުމެންގެ ކާބަފައިން ލިޔުނީ ލޮއެ ތަޅައިގެން ހޫނުކޮށްގެން. އަންނަން އޮތް ޖީލްތަކަށް ރައްކާތެރި ވާނެ ގޮތަކަށް ވެހޭހާ ވާރޭއެއްގަ، ދޭހާ އެއްވެއްގަ، ބުރާހާ ލޮނެއްގަ އަޅުގަނޑުމެންނާ ހިސާބަށް އަންނާނެ ފަދައިން މި ލޯމާފާނުތައް ރައްކާތެރި ކުރައްވާފަ އެހެރީ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންނަށް ލޯމާފާނުތަކުން އެންމެ ތިލަކޮށް، އެންމެ މަތިން ބުނެދޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ހުނަރުވެރި، ވިސްނުންފުޅު ތޫނު، ފަންނުވެރި ބައެއްކަން. ލޯމާފާނުތަކަށް އަޅުގަނޑުމެން ވަކިވަކިން ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑު އެންމެ ފުރަތަމަ ބަލާލާނީ ދަނބިދޫ ލޯމާފާނަށް. ދަނބިދޫ ލޯމާފާނުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ ކާބަފައިން ބަހަށް ކުރި ލޯބި ނުވަތަ އަދަބިއްޔާތަށް އެ އޮތް ލޯބި. އަޅުގަނޑުމެންގެ ކާބަފައިން ލިޔެފަވާ ކޮންމެ ޖުމްލައެއް ވަކި ގޮތަކަށް އަމުނާލާފަ ވަކި ރާގެއް ގެނައުމަށް އެކޮށްފަވާ މަސައްކަތް. އާދެ، މިސާލަކަށް މިދަންނަވާ ޖުމްލައެއް ވިސްނާލަމާ، ރަތުރަންފަދަ އުޖާލާ، ޖަވާހިރެއްފަދަ ހަޒާނާ. މި ޖުމްލާގަ ވެސް ވަކި ރާގެއް ގެންނަން، އެއް ލަފުޒު އަނެއް ލަފުޒާ ގުޅޭ ގޮތަކަށް އެ ގެންނަން ބޭނުން، އެ ގުޅުވަން ބޭނުން ކޮށްފަ އެހުރި ލަފުޒުތަކުން އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ އެބޭބޭފުޅުންނަކީ އަދަބިއްޔާތަށް ބަހަށް ލޯބިކުރި ބައެއްކަން. މި ލޯމާފާނު ލިޔުއްވާފަ ވަނީ އެވޭލާ އަކުރުން. އެވޭލާ އަކުރަކީ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގަ ބޭނުންކުރި އަކުރު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ ދަނބިދޫ ލޯމާފާނު ލިޔުއްވާފަ ވަނީ ވަރަށް ކުރިންކަން. އަދި އެހާ ކުރިން ލިޔުއްވާފަ ވީއިރުވެސް އޭރުވެސް އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ބަހަށް ލޯބިކުރި ބައެއްކަން. އެހެންކަމުން ދަނބިދޫ ލޯމާފާނުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ އަދަބިއްޔާތާ ބެހޭ ބައިވަރު ވާހަކަތަކެއް އަދި ކާބަފައިން ބަހަށް ކުރި ލޯބި. ދެން އަޅުގަނޑު ބަލާލާނީ ގަމު ލޯމާފާނަށް. ގަމު ލޯމާފާނު ލިޔުއްވާފަ ވަނީ ދަނބިދޫ ލޯމާފާނާ މުޅިން ތަފާތު ނަޒަރިއްޔާތަކުން. ގަމު ލޯމާފާނު ލިޔުއްވާފަ ވަނީ ދީނީ ނަޒަރިއްޔާތަކުން. މީގަ ލިޔުއްވާފަ ވަނީ ރަސޫލް ބޭކަލުންގެ ވާހަކަފުޅުތަކާ، މަލާއިކަތް ބޭކަލުންގެ ނަންފުޅުތަކާ، ނަސޭހަތްތަކާ، ފިލާވަޅުތައް. ކީރިތި ރަސޫލާ ހިޖުރަ ވަޑައިންނެވި ރޭގެ ވާހަކަ ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެންނާ ހިސާބަށް ފޯރުކޮށްދީފަ އެބައޮތް. އަޅުގަނޑުމެން ކިޔާލީމަ އެއިން އަޅުގަނޑުމެންގެ ހިތަށް އަސަރު ކުރޭ. އެއިން އަޅުގަނޑުމެންނަކީ މުސްލިމުން ވީމަ އަޅުގަނޑުމެންނަށް އެއިން އެބަ ވާހަކަތަކެއް ބުނެދޭ، އިބުރަތްތަކެއް އެބަ ލިއްބައިދޭ. އަދި އަޅުގަނޑުމެންގެ ދީނާ ބެހޭ ވާހަކަތަކެއް އަޅުގަނޑުމެންނާ ހިސާބަށް އެބަ ބުނެދޭ. ޝައްކެއްވެސް ނެތް، 1153 ވަނަ އަހަރުން ފެއްޓިގެން އަޅުގަނޑުމެންނަކީ މުސްލިމުން، އެއް ކަލަކަށް، އެއް ރަސޫލަކަށް، އެއް ފޮތަކަށް، އެއް ދީނަކަށް ތަބާވެގެން ތިބި ބަޔަކަށް ވީއިރު، އަޅުގަނޑުމެންގެ ދީނާ ބެހޭ ވާހަކަތައް މިއަދު އަޅުގަނޑުމެންނަށް ބުނެދިނީ މި ލޯމާފާނު. އެހެންވީމަ، އެންމެ ކުރިންސުރެއްވެސް އަޅުގަނޑުމެންނަށް ދީނާ ބެހޭ ވާހަކަތައް ގަމު ލޯމާފާނު ބުނެދިނީތީ، މިއަދު ލޯމާފާނުތަކުން އަޅުގަނޑުމެންގެ ދީނާ ބެހޭ ވާހަކަތައް އެބަ ބުނެދޭ. ލޯމާފާނުތަކުން އަޅުގަނޑުމެންނަށް ބުނެދޭ އަނެއް ވާހަކަޔަކީ، ހައްދުންމަތީ ލޯމާފާނުން އަޅުގަނޑުމެންނަށް ބުނެދޭ ރަސްރަސްކަލުންނާ ބެހޭ ވާހަކަތައް. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ މިހާރު ދިމޮކްރާތީ ވެރިކަމެއް އޮތްކަމުގަ ވިޔަސްވެސް، ކުރިން އޮތީ ވިރާސީ ރަސްކަމެއްކަން އަޅުގަނޑުމެންނަށް ބުނެދެނީ މި ލޯމާފާނު. މީ އެންމެ ފަހުގެ ލޯމާފާނުކަން ވެސް އަޅުގަނޑުމެންނަށް މި ލޯމާފާނު ކިޔާލީމަ އެބަ އެނގޭ. 1268 ވަނަ އަހަރާ 1278 ވަނަ އަހަރާ ދޭތެރޭގަ ލިޔެވިފަވާ މި ލޯމާފާނުން އަޅުގަނޑުމެންގެ ރަނިންގެ ވާހަކަޔާ ރަހުންގެ ވާހަކަތައް ވަރަށް ރީއްޗަށް ވަނީ ލިޔުއްވާފަ. ދިވެހި ރައްޔިތުން އެބޭބޭފުޅުންނަށް ކުރި ގަދަރާ އިޙްތިރާމްގެ ވާހަކަ ވެސް ވަރަށް ރީއްޗަށް ވަނީ ލިޔުއްވާފަ. މިސާލަކަށް، ރަށަށް ފައިބާ ވަޑައިގެންނެވީމާ، އެބޭފުޅުން ބޮޑުދުންމާރީގަ ބެރުޖަހާފަ ރަށަށް މަރުޙަބާ ދަންނަވާ ވާހަކަޔާ، މުޅި ބަނދަރު އެބޭފުޅުން އަންނާތީ ހުސްކުރާ ވާހަކަޔާ، ރަށުގަ ގިޑިގެތައް އަޅާ ވާހަކަ އަޅުގަނޑުމެންނަށް ބުނެދިނީ މިއަދު މި ލޯމާފާނުން. އާދެ، ހައްދުންމަތީ ލޯމާފާނުން. އެހެންވީމަ، މިއަދު ހައްދުންމަތީ ލޯމާފާނުން އަޅުގަނޑުމެންގެ ގައުމުގަ ކުރިން އޮތީ ވިރާސީ ވެރިކަމެއްކަމާ، ނުވަތަ ރަސްކަމެއްކަމާ، އަޅުގަނޑުމެންގެ ރަހުންނާ ރަނީންނަށް ގަދަރާ އިޙްތިރާމް ދިވެހި ރައްޔިތުން ދިން ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި ލޯމާފާނު ބުނެދޭތީ، މިއަދު ހައްދުންމަތީ ލޯމާފާނު ބުނެދެނީ ރަސްރަސްކަލުންނާ ބެހޭ ވާހަކަތަކެއް. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ލޯމާފާނުތަކުން ނުވަތަ އަޅުގަނޑުމެންގެ އެންމެ އިހުގެ ވާހަކަތައް ބުނެދޭ އެތިން ވަރަށް ބައިވަރު އެއްޗިހިތަކެއް އަޅުގަނޑުމެންނަށް ބުނެދޭ. އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ވިސްނުންފުޅު ތޫނު، ހުނަރުވެރި، ފަންނުވެރި ބައެއްކަން އެބަ ބުނެދޭ. ދަނބިދޫ ލޯމާފާނު ބަހަށް އޮތް ލޯތްބާ ކާބަފައިން އަދަބިއްޔާތަށް ކުރި ލޯބި އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ. ގަމު ލޯމާފާނުން ދީނީ ވާހަކަތަކާ ނަސޭހަތްތައް އެބަ ބުނެދޭ. އަދި ހަމަ މިގޮތުން ހައްދުންމަތީ ލޯމާފާނުން ރަސްރަސްކަލުންނާ ރަނީންނާ ރަހުންގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ. އަޅުގަނޑުގެ ދުޢާއަކީ މި ލޯމާފާނުތައް އަންނަން އޮތް ޖީލުތަކަށް ރައްކާތެރިކުރުވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މަތިވެރި ޙަޟްރަތަށް މާތް ޙަމްދާ ސަނާގެ ބަސްތައް އަތުރާލަމޭ ފެށުމުގަ ކުރަމުން އިތުރު ޒިކުރުތައް. ޞަލަވާތްތަކާ ސަލާމޭ އަރިހަށް އެ މާތް ރަސޫލަށް އަދި އާލުންނާ ޞަޙާބީން ހިމަނާ ކުރަމޭ ވެދުންތައް. އިންސާފަށް ލޯބިކުރައްވާ އަދުލުވެރި ފަނޑިޔާރުން، އަޅުގަނޑާއެކު މި މުބާރާތުގަ ވާދަކުރަމުންދާ އެންމެހާ ވާދަވެރި ބައިވެރިން، ދުރާއި ގާތުން އަޅުގަނޑުގެ ވާހަކަދެއްކުން އަޑުއައްސަވާ އަދި ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކު ގަބޫލުކުރާ ގޮތުގަ ޒަމާނަށް ބަދަލުނުވާ މީހުންނަކީ ކަޓުބައެއް. ޒަމާނާއެކު ބަދަލުނުވާ ކަންކަމަކީ ބޯދާ ކަންކަން. ހަމަ އެހެންމެ ޒަމާނަށް އަންނަ ބަދަލުތަކަށް ދީލާ ނުލާ ބަހަކީ ވެސް މުސްކުޅި ބަހެއް. ޒަމާނަށް ނުފެތޭ ބަހެއް. މި ބީދައިން އަޅުގަނޑުމެންގެ މާދަރީ ބަސް ކަމުގަވާ ދިވެހި ބަހާމެދު ވިސްނާލުމުން ދެންނެވޭނީ، ދިވެހި ބަހަކީ ޒަމާނަށް ފެތޭ ފުދުންތެރި ބަހެކޭ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ޒަމާނަށް އަންނަ ބަދަލުތަކާއެކު ވެސް ދިވެހީންނަށް ދިވެހި ބަސް ފުދޭ. އާދެ، ޒަމާނާއެކު އަޅުގަނޑުމެންގެ ތެރެއަށް އައިސްފައިވާ އެންމެ ބޮޑު އެއް ބަދަލަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ އިނގިރޭސި ބަސް ބޭނުންކުރެވޭ މިންވަރު އިތުރުވުން. މިއީ އިނގިރޭސި ތަޢުލީމު ޢާއްމުވެ، ފަންނިއްޔާތުގެ ތަފާތު އެކިއެކި މަންސަތަކުގަ އިނގިރޭސި ބަސް ބޭނުންކުރެވޭ މިންވަރު އިތުރުވުމުން ވީ ކަމަކަށް ވެސް ވެދާނެ. ކޮންމެއަކަސް މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ އިނގިރޭސި ބަހާ ދިވެހި ބަސް މަސްހުނިކޮށްގެން ވާހަކަ ދައްކާ މީހުން އެބައުޅޭ. ނަމަވެސް، ސާފު ސީދާ ދިވެހި ބަހުން ވާހަކަ ދައްކާ މީހުން ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައުޅޭ. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ކޮންމެ ވާހަކައެއް ދައްކަން ބޭނުންވި ކަމުގައިވި ނަމަވެސް، އެ ވާހަކައެއް ބުނެވޭނެ މުއްސަނދި ބަސްކޮށާރެއް އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަށް ލިބިފައިވޭ. އެ މުއްސަނދި ބަސްކޮށާރުގެ އެހީގަ އަޅުގަނޑުމެންގެ ޚިޔާލުތަކާ، ޝުޢޫރުތަކާ، ޖަޒްބާތުތައް އަޅުގަނޑުމެންނަށް ފާޅުކޮށްލެވޭ. އަދި ޒަމާނާއެކު އަޅުގަނޑުމެންގެ ތެރެއަށް ތަޢާރަފްވަމުންދާ އާ ކަންކަމާ ގުޅިގެން އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގެ އެކެޑަމީން ވެސް އެދަނީ ބަސްތޫރާގެ ނަމުގަ ދިވެހި ވެއްޓާ ގުޅުންހުރި ލަފުޒުތައް އުފައްދަމުން. މިސާލެއް ދަންނަވާ ކަމުގަ ވާނަމަ، ކޮވިޑް-19ގެ ދުވަސްވަރުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ޢާއްމުވެގެންދިޔަ ފައްސިވުމާ، ނައްސިވުމާ، ވޭދަނަ ފަދަ ލަފުޒުތައް ދެންނެވިދާނެ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހަކީ ވަރަށްވެސް މުއްސަނދި ބަސްކޮށާރެއް ލިބިފައިވާ ބަހެކޭ. ޒަމާނަށް ބަދަލު އައެއް ކަމަކު، މި މުއްސަނދި ބަސްކޮށާރުން އަޅުގަނޑުމެން ދިވެހީންނަށް ފުދޭ. އާދެ، ޒަމާނާއެކު އަޅުގަނޑުމެންގެ ކަންކަން މިއަދު މިވަނީ ވަރަށް ބޮޑަށް ޓެކްނޮލޮޖީއާ ގުޅިލާމެހިފަ. ތަރައްގީއާ ތަމައްދުންގެ ރޭހުން ދުނިޔެ ހޯދި ކުރިއެރުމާ ނުލާ، މިއަދު އަޅުގަނޑުމެން އިންސާނުންނަށް ނޭވާވެސް ނުލެވޭނޭ ދެންނެވިދާނެ. އެއާއެކު އަޅުގަނޑުމެން ދިވެހިން މިވަނީ، އަޅުގަނޑުމެންގެ މާދަރީ ބަސްކަމުގައިވާ ދިވެހި ބަސް ޓެކްނޮލޮޖީއާ ގުޅުވާލާފަ. ދަންނަވަންތޯ، ދިވެހި ބަސް މިއަދު ވަނީ ވިންޑޯގެ ކުޑަދޮރު ފުންމާލާފަ. ކަރުދާހުގަ ލިޔެވުނު ހިސާބު ކިތާބުތަކާ ނޫސް މަޖައްލާތައް މިއަދު މިވަނީ ވަރަށް ބޮޑަށް އޮންލައިން ވެފަ. ހަމަ އެހެންމެ ގޫގުލް ބުކްސުން ވެސް މިއަދު އަޅުގަނޑުމެންނަށް ދިވެހި ބަހުގެ ފޮތްތައް ކިޔެން އެބަހުރި. ފަންނިއްޔާތުގެ ތަފާތު އެކި މަންސަތަކުގަ ދިވެހި ބަސް ބޭނުންކޮށްގެން ކޮމެންޓުކޮށް، ޕޯސްޓުކޮށް، ނުވިތާކަށް ޗެޓްވެސް ކުރެވެން އެބަހުރި. ޗެޓް ޖީޕީޓީއާ ގޫގުލް ޓްރާންސްލޭޓްގަ ވެސް މިއަދު އަޅުގަނޑުމެންނަށް ދިވެހި ބަސް ބޭނުންކުރެވޭ. ދަންނަވަންތޯ، ޗެޓް ޖީޕީޓީން މިއަދު އަޅުގަނޑުމެންނަށް ބޭނުން ދިވެހި އުފެއްދުމެއް އުފައްދާލެވޭ. ރާވަރެއް ވެއްޖިޔާ ރާވަރެއް، މަޒުމޫނެއް ވެއްޖިޔާ މަޒުމޫނެއް، އަނބާއެއް ވެއްޖިޔާ އަނބާއެއް، ޗެޓް ޖީޕީޓީ މިއަދު އަޅުގަނޑުމެންނަށް ފަޅި ސިކުންތެއްގެ ތެރޭގަ އުފައްދާދޭ. އެހެންކަމުން މިފަދަ ކަންކަން އަޅުގަނޑުމެންނަށް ކުރެވެނީ ޒަމާނަށް އަންނަ ބަދަލުތަކާއެކުވެސް ދިވެހީންނަށް ދިވެހި ބަސް ފުދޭތީއެއް ނޫންތޯ؟ އާދެ، ޒަމާނާއެކު އަޅުގަނޑުމެންގެ ދިވެހި ޅެންވެރިކަމަށް މިވަނީ ފާހަގަކޮށްލެވޭ ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ. އަޅުގަނޑުމެން ތެރޭގަ އިނގިރޭސި ތައުލީމު އާއްމުވުމާ އެކު، އިނގިރޭސި އަދަބިއްޔާތުގެ ތެރޭގަ ހިމެނޭ ޕޮއެމް އަޅުގަނޑުމެން ދިވެހިންގެ ތެރެއަށް ތައާރަފްވި. އެއާއެކު ދިވެހި އަދީބުން ދިވެހި އަދަބިއްޔާތުގެ ތެރެއަށް ޅެންވެރިކަމުގެ އާ ބާވަތެއް އުފަންކުރި. އެއީ ކޮން ބާވަތެއްތޯ؟ އާދެ، އެއީ އާޅެން. އާޅެން އުފެއްދުމަކީ ދިވެހި ޅެންވެރީންނަށް މާ އުނދަގޫ ކަމަކަށް ނުވި. ސަބަބަކީ ދިވެހި ބަހަކީ ފުދުންތެރި ބަހެއް ކަމުގަ ވާތީ، ދިވެހި ބަހަކީ އުފެއްދުންތެރި ބަހެއް ކަމުގަ ވާތީ. ހަމަ އެހެންމެ އަދުގެ ޒުވާނުންނަށް ކަމުގޮސްގެން އުޅޭ ހިޕް ހޮޕް ލަވަތަކާ ރެޕް ލަވަތައް ވެސް އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުން ވަޒަނަށް ފެތޭ ގޮތަށް ހެދިފަ އެބަހުރި. އެހެންކަމުން އަޅުގަނޑަށް ދެންނެވޭނީ، ޒަމާނީ މިފަދަ އުފެއްދުންތައް ދިވެހި ބަހުން އަޅުގަނޑުމެންނަށް މިއަދު އުފެއްދޭތީ، ޒަމާނަށް އަންނަ ބަދަލުތަކާއެކުވެސް ދިވެހީންނަށް ދިވެހި ބަސް ފުދޭ. އާދެ، ޒަމާނާއެކު އެހެން ބަސްބަހަށް އަންނަމުންދާ ބަދަލުތަކަށް އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ވެސް މިދަނީ ފާހަގަކުރަމުން. މިކަން އެންމެ ރަނގަޅަށް އިނގޭނީ ދިވެހި ބަސް އުނގެނޭ ދަރިވަރުންނަށް، އަދި ދިވެހި ބަސް އުނގަންނާދޭ މުދައްރިސުންނަށް ވެސް މިކަން ވަރަށް ރަނގަޅަށް އެނގިލައްވާނެ. 2015 ވަނަ އަހަރުގަ އަމަލުކުރަން ފެށުނު ގައުމީ މަންހަޖުގެ ތެރެއިން އަޅުގަނޑުމެން މީގެ ކުރިން ލިޔުންތެރިކަމަށް ބޭނުން ނުކުރާ ތަފާތު އެތަކެއް އުސޫލުތަކެއް އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފްވެގެން ދިޔަ. އޭގެ ތެރޭގަ ސިފަކުރާ ލިޔުމާ، އިރުޝާދުދޭ ލިޔުމާ، ރިކައުންޓާ، ފީޗާ އާޓިކަލް ފަދަ ތަފާތު އެކި އުސޫލުތަކަށް ލިޔެވޭ ލިޔުންތައް ފާހަގަކޮށްލެވޭ. ދަންނަވަންތޯ، މީ ތައުލީމީ ގޮތުން ކުރިއަރާފައިވާ ގައުމުތަކުގަ ލިޔުންތެރިކަމަށް ބޭނުންކުރެވޭ ތަފާތު އުސޫލުތައް. މިފަދަ އުސޫލުތަކަށް އަޅުގަނޑުމެންގެ މާދަރީ ބަސްކަމުގައިވާ ދިވެހި ބަހުން ލިޔުމަކީ، ޒަމާނަށް އަންނަ ބަދަލުތަކާއެކުވެސް ދިވެހީންނަށް ދިވެހި ބަސް ފުދޭ ކަމުގެ އަލިގަދަ ހެއްކެއް ނޫންތޯ؟ ކުރުގޮތަކަށް ދަންނަވާ ކަމުގައި ވާނަމަ، ޒަމާނަށް ބަދަލު އައެއްކަމަކު، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން ފުދޭ. ދަންނަވަންތޯ، ޒަމާނަށް މި އަންނަ ބަދަލުތަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ބޭނުންކުރާ ހާލަތާ ގޮތްތައް ތަފާތުވިއެއްކަމަކު، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން ވާހަކަ ދައްކާކަށް، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން ލިޔެ ކިޔާކަށް މިއަދު އަޅުގަނޑުމެންނަށް އެއްވެސް ދަތިކަމެއް ނެތް. ސަބަބަކީ އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް މުއްސަނދި ބަސްކޮށާރެއް ލިބިފައިވާތީ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ޒަމާނީ ޓެކްނޮލޮޖީއާ ގުޅި ލާމެހިފައިވާތީ، ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން ޒަމާނީ ތަފާތު އެކި އުފެއްދުންތައް އުފެއްދޭތީ. އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ބޭނުންކޮށްގެން މިއަދު އަޅުގަނޑުމެންނަށް ލިޔުންތެރިކަމުގެ ތަފާތު އުސޫލުތަކަށް ލިޔެވުމުން ވެސް ޒަމާނަށް އަންނަ ބަދަލުތަކާއެކު ވެސް ދިވެހީންނަށް ދިވެހި ބަސް ފުދޭކަން އަޅުގަނޑުމެންނަށް އަންގާދޭ. އެހެންކަމުން ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ބަހެއްމީ އެންމެ ޒަމާނަށް ފެތޭ ދަންނާށޭ މިތުރުންނޭ، ބަހެއްމީ ކޮންމެ ކަމަކަށްވެސް ފުދޭ ދަންނާށޭ ދިވެހިންނޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި މި މުބާރާތުގަ އަޅުގަނޑެކޭ އެއްފަދައިން ވާދަކުރަމުންދާ އެންމެހާ ވާދަވެރި ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އިހުގެ، އާދެ، ޖާހިލިއްޔަ ޒަމާނަށް އަޅުގަނޑުމެން މިއަދު ނަޒަރެއް ހިންގާލާފިނަމަ ފެނިގެންދާ މަންޒަރަކީ، އެއްވެސް އަދަބެއް ސަދަބެއް ނެތި އުޅޭ މަންޒަރުތައް. ނަމަވެސް، ވިސްނަވާލައްވާ އޭރު އެއްވެސް ކަހަލަ ގާނޫނެއް ގަވާއިދެއް ހެދިފައެއް ނުވޭ. ނަމަވެސް، މިއަދު އަޅުގަނޑުމެންގެ ޒަމާންތައް ބަދަލުވެ، މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އެކި ގަވާއިދުތަކާ ގާނޫނުތަކާ ހެދިފައި ވާއިރުވެސް، އަޅުގަނޑުމެން މި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯ ނުލަނބާހާ ހިނދަކު އަމާން މުޖްތަމަޢެއް ގާއިމް ކުރެވޭނެތޯ؟ ނުކުރެވޭނެ. ވުމާއެކު މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫއަކީ، އަމަން އަމާންކަން ގާއިމް ކުރެވޭނީ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބާ މުޖުތަމައެއް ބިނާކޮށްގެންނޭ މި މައުޟޫއު. އާދެ، އަމަން އަމާންކަން ގާއިމް ކުރެވޭނީ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބާ މުޖުތަމައެއް ބިނާކޮށްގެންނޭ އަޅުގަނޑު މި ބުނާ އެންމެ މުހިއްމު އެއް ސަބަބަކީ، މި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލެނބުމުގެ ސަބަބުން ރައްކާތެރިކަން ކަށަވަރުވެގެން ދާތީ. އަޅުގަނޑުމެން ބައްލަވާލަމާތޯ މި މަގުތަކަށް. މި ހެލްމެޓެއް އަޅާލުމެއް ނެތި ސައިކަލު ދުއްވާފައި ދާއިރު، ބާރު ސްޕީޑެއްގަ މި ދުވެލިތައް ދުއްވާއިރު، އަޅުގަނޑުމެން ހިނގާފައި ދާ މީހުންގެ ހިތަށްވެސް ބިރުވެރިކަން އުފެދިގެން އެބަދޭ. ނަމަވެސް ބައްލަވާލައްވާ ސިންގަޕޯރުގެ ރޯޑް ސޭފްޓީ ޕްރޮފައިލްއެއްގަ މިއަހަރު ހަދާފައިވާ ދިރާސާއަކުން އެނގިލައްވާ ގޮތުގަ، 2018 ވަނަ އަހަރާ 2023 ވަނަ އަހަރުގެ ދޭތެރޭގަ އެ ގައުމުގަ މި މަގުމަތީގެ ގަވާއިދުތައް ތަންފީޒުކޮށް، އެ ގަވާއިދުތަކަށް ބޯލަނބާ މީހުންގެ އަދަދު ގިނަވުމުގެ ސަބަބުން އެކްސިޑެންޓުތަކުގަ ޖެހި މަރުވާ މީހުންގެ އިންސައްތަ 52 އިންސައްތައަށް ވަނީ ދަށްވެފަ. ވުމާއެކު އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގައިވެސް މި މަގުމަތީގެ ގަވާއިދުތަކަށް ބޯލަނބާ މީހުން އިތުރުވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ މި ގައުމުގައިވެސް މިފަދަ އެކްސިޑެންޓުތަކުގައި މަރުވާ މީހުންގެ އިންސައްތަ ދަށްވާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. ވުމާއެކު، އަމަން އަމާންކަން ގާއިމް ކުރެވޭނީ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބައިގެންނޭ އަޅުގަނޑު މި ބުނާ އެންމެ މުހިއްމު އެއް ސަބަބަކީ، މި ގާނޫނުތަކަށް ބޯލެނބުމުގެ ސަބަބުން ރައްކާތެރިކަން ކަށަވަރުވެގެން ދާތީ. އާދެ، އަމަން އަމާންކަން ގާއިމް ކުރުމުގައި މި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން ޖެހޭ އަނެއް ސަބަބަކީ، މި ގަވާއިދުތަކަށް ބޯލެނބުމުން އަޅުގަނޑުމެންގެ ހައްގުތައް ރައްކާތެރިވެގެން ދާތީ. އަޅުގަނޑުމެން ނަޒަރެއް ހިންގާލަމާތޯ ވެނެޒުއެލާގެ ރަށްތަކަށް. ބައްލަވާލައްވާ އެ ގައުމުތަކުގައި ކޮންމެ ދުވަހަކު ކިތައް ފިހާރައެއްތޯ ފަޅާލައިގެން ލޫޓުކޮށްލައިގެން އެތާ ހުރި މުދަލާ މި ހަޒާނާތްތައް ނަގައިގެން މި ދަނީ. އަޅުގަނޑުމެންނަށް މިފަދަ މަންޒަރުތައް އެ ގައުމުން ފެންނަން ޖެހެނީ ކީއްވެތޯ؟ އެ ގައުމުތަކުގެ މީހުން ގަވާއިދުތަކާ ގާނޫނުތަކަށް ބޯ ނުލަނބާތީ. އެ ގައުމުގެ ކުދިވެރިންނާ އަންހެންވެރިންނާ ވިޔަފާރިވެރިންގެ ހައްގުތައް ކޮބައިތޯ؟ އަޅުގަނޑުމެން މިއަދު މި ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން އެބަ ޖެހޭ. މީގެ މިސާލެއްގެ ގޮތުން އަޅުގަނޑުމެން ބަލާލަމާތޯ އެލް ސަލްވަޑޯއަށް. މި ގައުމުގައި ގާނޫނުތައް ތަންފީޒުކޮށް، އެ ގާނޫނުތަކަށް ބޯލެނބުމުގެ ސަބަބުން އެ ގައުމުގައި ކުށްކުރާ މީހުންގެ ނިސްބަތް 92 އިންސައްތަ، އާދެ، 92 އިންސައްތައަށް މަދުވެގެން ގޮސްފި. މިކަން އަޅުގަނޑުމެން މިސާލެއްގެ ގޮތުގައި ނަގައިގެން، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގައިވެސް މި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބާ މުޖްތަމައެއް ބިނާކުރަން އެބަ ޖެހޭ. ކަންމިހެން ވެއްޖެނަމަ، މި ހައްގުތައް ރައްކާތެރިވެ އަމާން މުޖްތަމައެއް ބިނާކުރެވޭނެ. އާދެ، ދެން އަޅުގަނޑުމެން ބަލާލަމާތޯ، ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލެނބުމުން އަޅުގަނޑުމެންގެ އަމާން މުޖްތަމައެއް ބިނާކުރެވޭނެ އަނެއްގޮތަށް. އާދެ، ސުލްހަވެރިކަން ވެސް އަޅުގަނޑުމެންނަށް މިއަދު ގާއިމް ކުރެވެން އޮތީ މި ގާނޫނުތަކަށް ބޯލަނބައިގެން ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. މިއަދު އަޅުގަނޑުމެންގެ މަސައްކަތް ކުރާ މާހައުލުގައި ވެސް މިފަދަ ސުލްހަވެރި މާހައުލެއް ބިނާވެގެން ނުވަނީ މި ގާނޫނުތަކަށް ބޯލަނބާ މީހުން މަދުވީމަ. ބައްލަވާލައްވާ މިކަމުގެ އެންމެ ނަމޫނާ ގައުމުތައް ކަމުގައިވާ ނޯވޭއާ ޑެންމާކު ފަދަ ގައުމުތަކުގަ އެ ގައުމުތަކުގެ މީހުން ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލެނބުމުގެ ސަބަބުން އެ ގައުމު އިޖްތިމާއީ ގުޅުންތައް ވަރުގަދަވެ އަމާން މުޖްތަމައެއް ބިނާވެގެން އެބަދޭ. އަޅުގަނޑުމެންގެ ގައުމުތަކުން މިއަދު ފެންނަން ހުރީ ކޮން މަންޒަރެއްތޯ؟ ސިޔާސީ ކޯޅުންތަކާ ހަމަނުޖެހުންތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި މުޖްތަމައުގެ އަމާންކަން މިވަނީ ގެއްލިފަ. ވުމާއެކު މިފަދަ އަމާން މުޖްތަމައެއް އަޅުގަނޑުމެން ބިނާކުރަން ބޭނުން ވާނަމަ، އަޅުގަނޑުމެންގެ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން އެބަ ޖެހޭ. އެހެން ނޫންތޯ؟ ވުމާއެކު އަމަން އަމާން މުޖްތަމައެއް ބިނާކުރުމަށްޓަކާ، ސުލްހަވެރި މުޖްތަމައެއް ބިނާކުރުމަށްޓަކާ، ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން އެބަ ޖެހޭ. އާދެ، ދާދި މިދާކަށް ދުވަހު، 2020 ވަނަ އަހަރުގެ 25 މޭގަ އެމެރިކާގެ ޖޯޖް ފްލޮއިޑް ނަމަކަށް ކިޔުނު ބޭފުޅަކު، އެއްވެސް ކަހަލަ ކުށެއް ނުކުރާ ބޭފުޅަކު މަރާލި ހާދިސާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވެސް އެނގިލައްވާނެ. ބައްލަވާލައްވާ އެދުވަހު ޖޯޖް ފްލޮއިޑް އެ މަރާލީ ކީއްވެތޯ؟ އެއީ އެމެރިކާގައި ނަސްލީ ތަފާތުކުރުން ބޮޑުކަމުގެ ސަބަބުން، ޖޯޖް ފްލޮއިޑަކީ ކަޅު ނަސްލުގެ މީހެއްގެ ވުމުގެ ސަބަބުން. ނަމަވެސް ބައްލަވާލައްވާ ހަމަ އެ ހާދިސާ ހިނގިތާ މާ ގިނަ ދުވަސްތަކެއް ނުވެ އެމެރިކާގެ މީހުންނާ މުޅި ގައުމުގެ މީހުން މި ނަސްލީ ތަފާތުކުރުންތަކާ ދެކޮޅަށް ހަނގުރާމަ ކުރަން ނިކުމެ ވަޑައިގަތް. މި މަންޒަރު ފެނިފަ މި ކަންކަމުގެ ސަބަބުން އެމެރިކާގައި ވެސް ނަސްލީ ތަފާތުކުރުން މަދުވެ، ގާނޫނުތަކާ ގަވާއިދުތަކަށް ތަންފީޒު ކުރެވި، މި ނަސްލީ ތަފާތުކުރުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މަދުވެގެން ހިނގައްޖެ. ވުމާއެކު، މި އަދުލު އިންސާފް ގާއިމު ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން އެބަ ޖެހޭ. އާދެ، އަމަން އަމާންކަން ގާއިމް ކުރެވޭނީ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބައިގެން ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެންނަށް ހައްގުތައް ރައްކާތެރިކުރެވުމާ، ރައްކާތެރިކަން ކަށަވަރުކުރުމާ، ސުލްހަވެރިކަން ގާއިމް ކުރުމުގެ އިތުރުން އަދުލު އިންސާފްކަން ވެސް އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވޭނީ މި ގަވާއިދުތަކާ ގާނޫނުތަކަށް ބޯލަނބައިގެން. އެހެން ނޫންތޯ؟ ނިންމާލަމުން ވެސް އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުގެ އިލްތިމާސަކީ، ތިޔަ އެންމެހާ ބޭފުޅުންނަކީ ވެސް ދިވެހިރާއްޖޭގައި ހެދިފައިވާ ގަވާއިދުތަކާ ގާނޫނުތަކަށް ބޯލަނބާ، އަމަން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މަސައްކަތްކުރާނެ ބަޔަކަށް ވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑުގެ އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ ދުނިޔެ މިވަނީ ފަންނިއްޔާތުގެ ލާގުޅަޔަކަށް ވެފަ. މި ކުޑަކުޑަ ދުނިޔޭގަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ހިނދުކޮޅެއްގެ ތެރޭ މުޅި ދުނިޔެއަށް އެބަ ފަތުރާލެވޭ. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތަކަށް އެތައް ބަދަލެއް އެބަ އާދޭ. މި ބަދަލުތަކާ އެކުވެސް އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހެނީ އަޅުގަނޑުމެންނަކީ މުސްލިމުންކަން. ހާއްސަކޮށް އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭތޯ އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ. މިވަގުތުކޮޅު އަޅުގަނޑު ބަލާލާނީ ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާ އެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ މި މައުޟޫޢަށް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ އަމިއްލަ މަސްލަހަތު އެއްފަރާތްކޮށް، މުޖްތަމަޢުގެ މަސްލަހަތު އިސްކުރެވިގެން. މިގޮތުން މީސް މީޑިއާގެ މަންސަތައް ބޭނުންކުރާއިރު އަޅުގަނޑުމެން ހާއްސަ ސަމާލުކަމެއް ދޭން އެބަޖެހޭ. ފަންނިއްޔާތުގެ ވަބާގަ އާދެ، ފަންނިއްޔާތު ކުރިއަރާފައިވާ އަދުގެ ދުނިޔޭގަ، ދުނިޔޭގެ ކޮންމެ ކަންކޮޅެއްވެސް ވަނީ ފަންނިއްޔާތުން ގުޅި ލާމެހިފަ. އަޅުގަނޑުމެން ބޭނުންވާ ކޮންމެ ވާހަކައެއް، ކޮންމެ ފިކުރެއް، ކޮންމެ ހިޔާލެއް މީސް މީޑިއާގެ މަންސަތަކުގަ އެބަ ފާޅުކޮށްލެވޭ. ނަމަވެސް ހިތާމަޔަކީ ކަމަކާ މެދު ނުވަތަ މީހަކާ މެދު ހިތްހަމަ ނުޖެހިއްޖެ ނަމަ، ދޮގު މައުލޫމާތުތަކާ ދޮގު ހަބަރުތައް އުފައްދާކަން. އޭއައި ބޭނުންކޮށްގެން ސައްހަ ނޫން ވީޑިއޯތަކާ ބެލުން ރަނގަޅު ނޫން ފޮޓޯތައް އުފައްދާ އެތަކެތި އާންމުކުރާކަން. މިފަދަ ކޮންމެ ކަމަކީ މީހުންގެ އަބުރު ކަތިލެވޭ، އާދެ، އިޖްތިމާޢީ ފޭރާން ވީދާލެވޭ އަމަލުތައް. މުޖްތަމަޢުގެ އަމާންކަން ނައްތާލާ މުޖްތަމަޢުގެ ބިރުވެރިކަން އުފެދިގެންދާ ކަންތައް. އަދަބުވެރިވުމާ ހިލާފު އަމަލުތައް. އެހެންކަމުން، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، އަމިއްލަ މަސްލަހަތު އެއްފަރާތްކޮށް، މުޖްތަމަޢުގެ މަސްލަހަތު އިސްކުރެވިގެން. އާދެ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާ އެކު، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، އިސްލާމީ އަގީދާ ވަރުގަދަކުރެވިގެން. މިއަދު އަޅުގަނޑުމެން މި ދިރިއުޅެނީ އެކި ސަގާފަތްތަކުގެ، އެކި ފިކުރުތަކުގެ، އެކި ދީންތަކުގެ ހާއްޔެއްގެ ތެރޭގަ. އާންމު ދިރިއުޅުމުގަވެސް އެކި ގަބޫލުކުރުންތަކުގެ މީހުންނާ އަޅުގަނޑުމެންނާ އެބަ ބައްދަލުވޭ. ދަތުރުވެރިންނާ ފަތުރުވެރިންގެ ސަބަބުން ހުޅަނގުގެ ސަގާފަތްތައް އަޅުގަނޑުމެންގެ މި ވެށީގަވެސް އެބަ ފެތުރިގެންދޭ. ނަތީޖާއަކީ ކޮބާތޯ؟ ހުޅަނގުގެ މީހުންގެ އަމަލުތަކާ، ގަބޫލުކުރުންތަކާ، އާދަތަކަށް އަޅުގަނޑުމެންނަށް އިސްކަން ދެވުން. އެމީހުން ހެދުން އަޅާ ގޮތަށް އަޅުގަނޑުމެން ހެދުން އަޅާ. އެމީހުން ވާހަކަ ދައްކާ ގޮތަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާ. އެމީހުންގެ ބަސްމަގު އަޅުގަނޑުމެންނަށް ވެސް ދަސްވުން. އަޅުގަނޑުމެންގެ އަދަބުވެރި ގޮތްތަކާ ހިލާފު އަމަލުތައް، ހިލާފު ކަންކަން އާންމުވެގެން ދިޔުން. މި ކަންކަމުން އަރައިގަތުމަށްޓަކާ އިސްލާމީ ޝިޢާރުތަކުގަ ހިފާ، އިސްލާމީ ރިވެތި އަޚްލާގުން އަޅުގަނޑުމެން ޒީނަތްތެރިވާން ޖެހޭ. ކޮންމެ ޒަމާނެއްގަވެސް އިންސާނާގެ، އާދެ، އިންސާނާގެ އަމަލުތައް ބައްޓަން ކުރަން ލައްވާފައިވާ ކީރިތި ޤުރުއާނާ އެއްގޮތަށް އަމަލުތައް ބައްޓަން ކުރަން ޖެހޭ. ސުންނަތުގަ ހިފާ އިސްލާމީ އަގީދާ ވަރުގަދަ ކުރަން ޖެހޭ. އެހެންކަމުން، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ދިރިއުޅެވޭނީ އިސްލާމީ އަގީދާ ވަރުގަދަ ކުރެވިގެން. އާދެ، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު ވެސް އަދަބުވެރިކަން މަތީ އަޅުގަނޑުމެންނަށް ދެމިހުރެވޭނީ، ހެދިފައިވާ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބައިގެން. އާދެ، އަދަބުވެރި ވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބޭނުންވާ އެންމެ މުހިއްމު އެއް އަސާސަކީ ގާނޫނު އަސާސީ. ނަމަވެސް ހިތާމަޔަކީ މި ގާނޫނު އަސާސީއާ އެއްގޮތަށް ބައެއް މީހުންނަށް އަމަލު ނުކުރެވޭކަން. އަޅުގަނޑާއެކު މާލޭގެ މަގުތަކަށް ޖެހިލަމާތޯ؟ އަޅުގަނޑުމެން މިއަދު މި ދިރިއުޅެނީ ތޮއްޖެހިފާވާ މާހައުލެއްގަ. ވީއިރު، ހިނގާ ބިނގާވެ އުޅޭ މީހުންނަށް އެއްވެސް އަޅާލުމަކާ ބަލާލުމަކާ ނުލާ، ދުއްވޭހާ ބާރަކަށް ސައިކަލް ދުއްވުމަކީ އެންމެ ރަނގަޅު ގޮތްތޯ؟ އެހެން މީހުންނަށް އުނދަގޫވާނެހެން އާއްމުން އެއްވާ ތަންތަނުގަ ސިނގިރޭޓި ބުއިމަކީ ރިވެތި ގޮތްތޯ؟ ބޭނުންހާ ގޮތަކަށް، ހިތަށްއެރި ގޮތަކަށް މަގުމަތީގަ އަޑުގަދަކޮށް އުޅުމަކީ އަދަބުވެރިވުންތޯ؟ ނޫން. އެހެންވީމާ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، ހެދިފާވާ ގަވާއިދުތަކާ ގާނޫނުތަކަށް ބޯލަނބައިގެން. އާދެ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، ޅަފަތުގަ ރަނގަޅު ހަރުދަނާ ތަރުބިއްޔަތެއް ލިބިގަނެވިގެން. ފަންނިޔާތުގެ ވަސީލަތްތަކާ، ސުމޭކީ ވަސީލަތްތަކާ އެކި ސްކްރީންތައް އާއްމުވެފާވާ މި ޒަމާނުގަ އަދަބުވެރި ޖީލެއް ބިނާކުރުމަކީ ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. މިގޮތުން މައިންބަފައިންނާ މުދައްރިސުންގެ ކިބައިން ރިވެތި ނަމޫނާ ލިބިގަންނަންޖެހޭ. ސްކޫލްތަކުގަ ލިބިގަނެވޭ ތަރުބިއްޔަތާ ދަސްކުރެވޭ ރިވެތި އަދަބުތައް އަމަލީ ހަޔާތުގަ ބޭނުންކުރަން އެބަޖެހޭ. ނަމަވެސް ހިތާމަޔަކީ ސުމޭކީ ދުނިޔޭގެ ތެރެއަށް އަޅުގަނޑުމެން ގެއްލިފާވުން. ކާމޭޒު ދޮށުގަ އެކަކު އަނެކަކާ ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ ކޮންމެވެސް ފޯނެއްގެ ވަބާގަ، ކޮންމެވެސް ފޯނެއްގެ އަވާގަ ޖެހިފާވުން. މައިންބަފައިންނާ ވާހަކަ ދައްކާއިރު، މައިންބަފައިން ދައްކާ ވާހަކައެއް އަޑުނާހާ ބީރު ކަންފަތެއް ދެވުން. މިއީ ހައްތަހާވެސް އަދަބުވެރިވުމާ ހިލާފު އަމަލުތައް. އެހެން މީހުންނަށް ދެވޭ އިޙްތިރާމް ކުޑަކުރެވޭ ކަންކަން. އެހެންކަމުން، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ ޅަފަތުގަ ރަނގަޅު ތަރުބިއްޔަތެއް ލިބިގަނެވިގެން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ އެތައް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން. މުޖްތަމަޢުގެ މަސްލަހަތު އިސްކޮށްގެން. އިސްލާމީ ރަނގަޅު ތަރުބިއްޔަތެއް ލިބިގަނެވިގެން. އިސްލާމީ އަގީދާ ވަރުގަދަކޮށް، ހެދިފާވާ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބައިގެން އަދި ޅަފަތުގަ ރަނގަޅު ތަރުބިއްޔަތެއް ހޯދައިގެން. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، އަދަބުވެރިވުންމަތީ ދެމިހުރުމަށް ކުރެވޭ މަސައްކަތުގަ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ، ކުރިއަށް ދެވޭހެން ފަހިކަމާ ތައުފީގު މާތް ދެއްވާށިއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ.